οὐτὸς οὖν πορευόμενοι ἀφιγνοῦνται εἰς τὴν ἀγοράν. Ἐκεῖ δὲ τοσοῦτός ἐστιν ὁ ὅμηλος, ὥστε μόλις προσχωρούσῃ πρὸς τὴν ἀκρόπολιν. Τέλος δὲ τοὶ δικαιόπολιτοι πεπόμενοι εἰς στόαν τίνα ἀφιγνοῦνται. Καὶ καθιστόμενοι φεόνται τοὺς ἀνθρώπους σπεύνοντας καὶ βῶντας καὶ θόρυβον ποιοῦντας. Αἱ δέοι δὲ μάλα πένωσιν οἱ παῖδες. Ὁ δὲ Φίλιππος ἀλαντοπόλην κολλαῖ διὰ τοῦ ὁμήλου ὀθιστόμενον καὶ τὰ ὄνια βῶντα. Τὸν οὖν πατέρα κἀδ᾽ λέει καί· Ὦ πάπα φίλε ἐσιν, ἰδοὺ ἀλαντοπόλις προσχωρεῖ, ἀλλ᾽ οὐκ ἐτέλεις σὺ τῶν ὀνεῖσθαι· μάλα γὰρ παίνομεν. Ὁ οὖν δικαιόπολις τὸν ἀλαντοπόλην καλεῖ καὶ σιτὸν ὀνεῖται. Οὐτὸς οὖν ἐν τῇ στόᾳ καθιστῶνται ἀλάντας ἐσθίωτες καὶ οἶνον πίνοντες. Μετὰ δὲ τὸ δείπνον ὁ δικαιόπολις· Ἄγετε, φησίν· ἀλλ᾽ οὐ βούλεσθε ἐπὶ τὴν ἀκρόπολιν ἀναβαῖνεν καὶ τὰ ἱερὰ θεάσθαι. Ὁ μὲν πάππος μάλα κάμνει, καὶ οὐκ ἐτέλει ἀναβαῖνεν. Οἱ δ᾽ ἄλλοι βλέπουσιν αὐτὸν ἐν τῇ στόᾳ καθιστόμενον καὶ διὰ τοῦ ὁμήλου ὀθιστόμενοι ἐπὶ τὴν ἀκρόπολιν ἀναβαίνουσιν. Ἐπεὶ δὲ εἰς ἀγρὰν τὴν ἀκρόπολιν ἀφιγνοῦνται καὶ τὰ προβουλαῖα διαπέλουσιν τὸ τῆς Παρθένου ἱερὸν χοροσὺν ἐναντίον καὶ τὴν τῆς Ἀθήνας εἰκόναν, μεγίστην οὖσαν, ἐνοπλίων καὶ δώρου δεστίαι φέρουσαν. Πολλὸν οὖν χρόνον ἐζοξάσουσιν οἱ παῖδες τὴν δεὸν θεόμενοι. Τέλος δὲ ὁ δικαιόπολις· Ἄγετε, φησίν, ἀλλ᾽ οὐ βούλεσθε τὸ ἱερὸν θεάσθαι. Καὶ ἔγεται αὐτοῖς πόρων. Μέγιστόν ἐστι τὸ ἱέρον καὶ κάλλιστον. Πολλὸν χρόνον τὰ ἀγάλματα θεῶνται. Γὰρ τὸ πᾶν ἱέρον, κόσμε, ἀνεῴγμεναί εἰσιν αἱ ποῦλαι. Ἀναβαίνουσιν οὖν οἱ παῖδες καὶ ἐσχέονται. Πάντα τὰ ἔσω σκοτεινά ἐστίν. Ἀλλ᾽ ἐνάντια μόλις χωροσὺ τὴν τῆς Ἀθήνας εἴκοναν. Τὸ καλλίστον ἔργον τοῦ Φίδιου. ܗθέως λαμπέται ξρούσοι, τῇ μὲν δεστίᾳ νίκην φέρουσα τῇ δὲ ἀλύστεραι τὴν ἀσπίδα. Γαμὰ δ᾽ οὖν φοβοῦνται οἱ παῖδες θεόμενοι καὶ ξέρουσιν. Ὁ δὲ Φίλιππος προσχωρεῖ καὶ τὰς σέρας ἀνέχων ταὶ θέει εὐχέται· Ὦ Ἀθήνᾳ Παρθένε, ἀεὶ Διός, πολιοῦχε, ἱλέως ἱστὶ καὶ ἀκοῦέ μου εὐχόμενου. Σώσθε τὴν πόλιν καὶ σώσθε ἡμᾶς ἐκ πάντων κινδύνων. Ἐν ταύθᾳ δὲ πρὸς τὴν μερίδαν ἐπανέχεται καὶ ἔγεται αὐτῇ ἐκ τοῦ ἱέρου. Πολλὸν τίνα χρόνον τοὺς τεκόντας στεθούσιν. Τέλος δὲ εὑρίσκουσιν αὐτοὺς ὀπίσθεν τοῦ ἱέρου καθορόντας, τὸ τοῦ Διονύσου δέμενος. Ὁ δὲ δικαιόπολις· Ἰδοὺ, ὦ παῖδες, ἐσιν. Ἐδὲ συλλέγονται οἱ ἄνθρωποι εἰς τὸ δέμενος. Καιρός ἐστι καταβαῖνεν καὶ στηθεῖν τὸν πάππον. Καταβαίνουσιν οὖν καὶ σπεύδουσι πρὸς τὴν στόαν. Ἐκεῖ δὲ εὑρίσκουσι τὸν πάππον ὀργίλως ἔρχοντα. Ὦ τέκνον, ἐσιν, τί ποιεῖς; Τί μελέπεις τοσοῦτον χρόνον; Τί τὴν πόπην οὐ θεώμεθα; Ὁ δὲ δικαιόπολις· Θάρρε, ὦ πάπα, ἐσιν, νῦν γὰρ πρὸς τὸ τοῦ Διονύσου δέμενος πορευόμεθα. Διόλιγου γὰρ γίγνεται ܗ πόμπη. Ἄγετε. Οὕτω λέγει καὶ ἥγεται αὐτοῖς πρὸς τὸ δέμενος.